เคยมาอยู่ คือตั้งนอนนะครับ มันเป็นของยูทูบตัวนี้ โอ้ เทื่อแรกครับ เทื่อแรก เออ เทื่อแรกเนาะ ครับ นี่แหละคือสถานที่ท่องเที่ยวของไทบ้านกกบราซิลแหละ โอ้ แต่ก่อนนั้นเขาเจ้าท่องเที่ยวหมู่นี้ละ เขาเจ้าปิดนะ เขาเจ้าบ่ดำเนินการต่อ คือปล่อยให้แบบนี้ได้นี่ ปกติเขาเจ้าสิเทเป็นทางแบบนี้ได้นี่ พอมันน้ำมาแฮงมันเสียหาย เขาเจ้าเลยบ่สานต่อไง เลยปล่อยแบบนี้ได้นี่ นี่ก็คือสถานที่ของเที่ยวของพวกบราซิลแหละ บรรยากาศในทางล่างนี่ ทางเทิงต่างหากได้เจ้าหลานนี่ ทางเทิงคือเป็นบ้านกกดู่ได้ อันนี้คือเป็นกกปลาซิวนี่ โอ้ย กกปลาซิวเนาะ นี่เป็นกกปลาซิว สถานที่ท่องเที่ยวของกกปลาซิวแหละ คนก็หลายอยู่นะ ทางเทิงหลายกว่านี้ ทางเทิงหลายกว่านี้ นี่เป็นทางใต้ ทางใต้ได้ ทางใต้ของบ้านกกปลาซิว ทางเทิงกกดู่ได้ ถ่ายคลิป ถ่ายคลิป พอดีนะ ทางเทิง ทางเทิงบ่ได้ เทิง เออ ต้องไปเทิงอีกได้นี่ มันมีสองบล็อกบ่ เออ กับบ้านต่อกันนี่แหละ แต่ตอนนี้ทางใต้ ด้านล่างตอนนี้คือเป็นบ้านของกกปลาซิว ยับไปเทิงเป็นกกดู่ได้ อย่าไปเหยียบเม่นได้ ยันตกดอก วันนี้ผู้ข้าพาท่านผู้ชมได้เอาภาพบรรยากาศในบ้านกกปลาซิวมาให้เบิ่งมาชมได้ นี่คือสถานที่ท่องเที่ยวของบ้านกกปลาซิวแหละ มื้อนี้อากาศร้อนแฮงแต่มื้อนี้ พาหลานชายมาเที่ยวอยู่บริเวณบ้านกกปลาซิว คนก็หลายพอสมควรอยู่เด้มื้อนี้ ในบริเวณน้ำพุงบ้านกกปลาซิว คนก็มาเที่ยวหลายพอสมควรเด้ ไทเมืองก็เมือง ไทมาก็มาไว้กัน นี่คือเป็นสถานที่ท่องเที่ยวของบ้านกกปลาซิว ตำบลกกปลาซิวนะ ข้าพาท่านมาชมมื้อนี้ มาจากงานแห่ผ้าบ้านม่วงคำนะ แล้วก็ได้มาบริเวณสถานที่ท่องเที่ยวของบ้านกกปลาซิว คนก็หลายพอสมควร บรรยากาศคักพี่น้อง มีคนมาเที่ยวหลายพอสมควรนะ แต่กล้องผมมาถ่ายเอง ถ่ายได้พี่น้อง มันฮ้อน มันฮ้อน มื้อนี้มันฮ้อนหลายเลย ได้กล้องผมถ่ายได้ สั่นบ่ไหว มันแดด มันแดด นี่แหละคือบ้านกกปลาซิวแล้วพี่น้อง เดี๋ยวไปจักผู้ข้าเอาภาพบรรยากาศในบ้านกกปลาซิวมาให้เบิ่งกับมาชมกัน อยู่ด้านล่างของวัดดู